지금 동영상은 온라인에서 판매되는 타 사제 브랜드의 LG 건조기 14kg을 올린 뒤 젖은 겨울 이불을 넣고 건조를 시키는 모습을 보여줍니다. 보시다시피 벽에 고정을 안 할 시 흔들림이 심합니다. 특히 걱정되는 부분은 앵글 접지 부분이 날개식으로 되어 있어 이런 흔들림이 지속되면 이 부분이 늘어져 자칫 앵글이 무너질 수 있는 위험도 느껴집니다. 그리고 이 접지 부분에서 발생되는 소음도 계속 느껴지시죠? 또한 상판엔 건조기와 고정할 수 있는 키트가 없어서 건조 후 이불이나 긴 옷감을 꺼내다가 건조기가 앞으로 전복될 수 있는 위험도 있습니다. 또한 타 사제 앵글 바닥엔 수평을 맞춰줄 수 있는 부분이 없어 바닥 수평이 심하게 틀릴 경우 흔들림이 더 심해질 수 있습니다. 이에 반해 쉐우드 다빈치 앵글은 같은 14kg에 젖은 겨울 이불을 넣고 같은 조건에 돌려보았지만 벽에 고정 장치를 하지 않아도 흔들림이 거의 없고 건조기와 앵글을 고정시켜주는 고정 장치가 되어 있으며 혹시나 건조기와 고정 장치를 장착한 뒤 이불 같은 것을 꺼내다 건조기가 달린 채 앵글과 같이 앞으로 전복되는 것을 막아주기 위해 쉐우드 다빈치 앵글 하단 바닥에 2개의 바가 있어 이런 위험을 잡아줍니다. 작동 중 앵글에서 어떠한 소음도 발생하지 않으며 바닥 하단엔 수평을 맞춰줄 수 있는 부분이 있어 안전하게 사용하실 수 있습니다.